అనేది చాలా బ్యూటిఫుల్ ఏరియాలో మేము ప్రొవైడ్ చేసాము. చుట్టూ రాక్స్ అవి ఉండి వాళ్ళు నిజంగా చాలా హ్యాపీగా ఫీల్ అయ్యే ఎన్విరాన్మెంట్ లాగా. అండ్ వాళ్ళకు ఓకేనా? ఓకే సార్. యాక్చువల్గా ఉండాలా? థ్యాంక్ యూ. ఓకేనా? ఓకే, థ్యాంక్ యూ ఆల్. నమస్తే అందరికీ. ఫస్ట్ చప్పట్ కొట్టుకుంటే ఒక రౌండ్ వేసిన తర్వాత చప్పట్ కొట్టుకుంటే లెఫ్ట్ లెగ్ ఇటు పెట్టండి. అందరు రైట్ పెట్టండి. పాట వస్తుంటే కొంచెం ఫాస్ట్గా ఇటు రితం కూడా కొంచెం ఫాస్ట్గా ఉండేయాలి. వేసినాక దే విల్ టేక్ వేసుకోండి భయ్యా. రావాలి. హైదరాబాద్ మ్యూజిక్ పెట్టాను రాత్రిగా. అదే దగ్గర దగ్గర నిరుద్యోగానే ఉండడం కంటే ఒక సొసైటీకి నాలెడ్జ్ అటు కూడా వ్యూ వస్తుంది బాగా.
ఫోటోనే ఇక్కడ నుంచి ఇక్కడికి వచ్చిన తర్వాత తీసుకున్నాం అనుకో, ఇక్కడ ఆ లెవెల్కి కరెక్ట్గా వస్తుంది. తొందర పోవాలి. Don't bend your knees. Legs apart. Legs apart. ఇంకొంచెం ముందుకు. అన్న ఇటు రైట్ సైడ్ చూడు ఒకసారి. I'm safe. I'm safe.